1995లో మిసిసిపి విశ్వవిద్యాలయం AUS పేటెంట్ పొందింది. పసుపు మన మనవళ్లు వాడిన విషయం రద్దు కోసం 20 సంవత్సరాల న్యాయపోరు సాగింది. 1920లో US వ్యవసాయ శాఖ పేటెంట్ పొందింది. భారతీయ రైతులు తెలిసిన విషయం. 2000 కంటే ఎక్కువ యోగా నమూనాలు US, యూరోప్లో దాఖలయ్యాయి. భారత్ పురాతన హిందూ ఆశనాల హక్కు కోసం పోరాడుతుంది. సృష్టించు మాకు సరిగ్గా చెందిన దాన్ని నమోదు చేయడానికి ప్రథమ జ్ఞానం డిజిటల్ లైబ్రరీ అని పిలవబడే డిజిటల్ లైబ్రరీ. మరియు ఈసారి భారతదేశం సిద్ధం. జ్ఞానం నమోదు పిల్లలకు సత్యం. ప్రపంచానికి భయపడితే ఈ తరము నిశ్శబ్దం కాదు.